ద లార్డ్. ప్రియ దేవుని బిడ్డలారా, ప్రభువైన యేసుక్రీస్తు నామంలో మీ అందరికీ మా హృదయపూర్వకమైన వందనాలు తెలియపరుస్తూ ఉన్నాం. ప్రతిదినం ప్రభు వాగ్దానం అనే ఈ కార్యక్రమంలోనికి ప్రేమతో మిమ్మల్ని ఆహ్వానిస్తున్నాం. దేవుని బిడ్డలారా, క్షేమంగా ఉన్నారా? ఈ ఉదయకాలం మీరు ప్రార్థించారా? ప్రతిరోజు ప్రార్థించండి, వాక్యం చదవండి. మరి దేవుడు మనకు అనుగ్రహిస్తున్న వాగ్దానాన్ని వీక్షించండి. వాగ్దానాన్ని ఎత్తిపట్టి మీరు ప్రార్థన చేస్తుండగా ప్రతి వాగ్దానాన్ని దేవుడు మీ జీవితంలో నెరవేర్చబోతూ ఉన్నాడు. మరి ప్రతిరోజు యేసయ్య వాగ్దానం ద్వారా మనతో మాట్లాడుతూ ఉన్నట్లుగా ఈ ఉదయకాలం మరొకసారి శ్రేష్టమైనటువంటి వాగ్దానం ద్వారా ప్రభు మనతో మాట్లాడబోతుండగా ఆయన వాగ్దానాన్ని చూద్దాం. 45వ కీర్తన 7వ వచనం. నీవు నీతిని ప్రేమించి భక్తిహీనతను ద్వేషించుచున్నావు, కావున దేవుడు నీ దేవుడే చెలికాండ్ర కంటే హెచ్చగునట్లుగా నిన్ను ఆనంద తైలముతో అభిషేకించి ఉన్నాడు. ఆమేన్, హల్లెలూయా, ప్రైజ్ ద లార్డ్. దేవుని బిడ్డలారా, ఈ ఉదయకాలం ప్రభు మనకు అనుగ్రహించినటువంటి వాగ్దానము, నిన్ను ఆనంద తైలముతో అభిషేకించి ఉన్నాను. ఈ ఉదయకాలం ప్రియ సహోదరి సహోదరుడా, మరి దేవుడు తన ఆనంద తైలం అంటే పరిశుద్ధాత్మ అభిషేకమును ఆశీర్వాదమును నీకు అనుగ్రహించి ఉన్నాను అని వాగ్దానం చేసి ఉన్నారు. మరి మన చెలికాండ్రందరికంటే హెచ్చగునట్లుగా దేవుడు మనల్ని ఆశీర్వదిస్తానని వాగ్దానము. మరి మన యొక్క తోటివారు, మన యొక్క కుటుంబము, మన బంధువర్గం, మనతో పాటు ఉంటున్న ప్రజలందరికంటే మరి మనం హెచ్చగునట్లుగా, ఆశీర్వదించబడినట్లుగా ఆనంద తైలాభిషేకాన్ని దేవుడు మనకు అనుగ్రహిస్తానని, ఆశీర్వాదమును, ఐశ్వర్యమును, శాంతిని, సమాధానాన్ని, మరి అధికారాన్ని దేవుడు అనుగ్రహిస్తానని ఈ యొక్క వాగ్దానం ద్వారా మాట్లాడుతూ ఉన్నారు. మరి మనం ఎప్పుడు ఆశీర్వదించబడతాము అంటే, మరి మనము దుష్టత్వాన్ని లేదా భక్తిహీనతను మనం అసహించుకొని దానిని ద్వేషిస్తూ దేవుని యొక్క నీతిని మనం ప్రేమించే వారమై, దేవుని యొక్క నీతిని జరిగించే వారమై, దేవుని యొక్క నీతి కొరకు ప్రయాసపడే వారముగా మనం ఉన్నప్పుడు నిశ్చయంగా మన యొక్క ప్రతి పరిస్థితిని దేవుడు ఆశీర్వదించి సమాధానాన్ని మనకు అనుగ్రహిస్తాడు. కాబట్టి మరి ఈ వాగ్దానం మన జీవితాల్లో నెరవేరినట్లుగా ప్రార్థన చేసుకుందాం. అందరం కళ్ళు మూసుకుందాం. ప్రార్థన. థ్యాంక్ యూ హోలీ స్పిరిట్ గాడ్. యేసయ్య మీకు వందనాలు. ఈ ఉదయకాలం శ్రేష్టమైన రీతిలో ప్రభా నీ వాగ్దానం ద్వారా మాతో మాట్లాడి ఉన్నారు. ప్రభా మమ్ములందరినీ తండ్రి ఆనంద తైలాభిషేకముతో ప్రభా అభిషేకించి ఉన్నానని తండ్రి మీరు మాట్లాడి ఉంటున్నారు. ప్రభా ఈ ఉదయకాలం వాగ్దానాన్ని వీక్షిస్తున్న నీ ప్రజలు అయ్యా, మరి వారి యొక్క పొరుగు వారి కంటెను, వారి యొక్క బంధువర్గం కంటెను ప్రభా, వారి ఇంటి వారిలో ఇదిగో నీ బిడ్డలు తండ్రి మరి ఆనంద తైలాభిషేకంతో అభిషేకించబడి హెచ్చుగా ఆశీర్వదించబడినట్లుగా నీ కృపను, ఈ వాగ్దాన నెరవేర్పుని వారి జీవితాల్లో దయచేయమని ప్రార్థిస్తున్నాం. నీ బిడ్డలందరూ ఈ రోజు మొదలుకొని ప్రభా ఇంకను మీ నీతిని వెతుకుతూ, మీ నీతిని ప్రేమించి మిమ్మల్ని హత్తుకొని జీవిస్తుండగా ప్రతి బలహీనతను, భక్తిహీనతను, దుష్టత్వాన్ని ప్రభువా వారి యొద్ద నుండి వారి తండ్రి మరి దూరపరుస్తూ ఉంటుండగా, ద్వేషిస్తూ ఉంటుండగా ఇది మొదలుకొని బిడ్డలందరూ ప్రభువా ఇదిగో హెచ్చగునట్లుగా ఆనంద తైలాభిషేకం వారి మీద ప్రోక్షించమని, వారిని ఉన్నతంగా ఆశీర్వదించమని ప్రార్థిస్తున్నాం. ఈ దినం గర్భఫలం లేని బిడ్డలు అనేకులు ఈ వాగ్దాన కార్యక్రమాన్ని వీక్షిస్తున్నారు ప్రభా. కామెంట్స్ ద్వారా ప్రేయర్ రిక్వెస్ట్ కోరుతున్నారు తండ్రి. అటు వారి గర్భంలో నజరేయుడైన యేసు నామములు ఇప్పుడే తెరవబడును గాక. ప్రతి శాపకాడి శరీరంలో ప్రభా మెడికల్ ఇష్యూస్ నైనా యేసు నామంలో కాడిని విరగొడుతున్నా. నీ బిడ్డల జీవితాల్లో శ్రేష్టమైనటువంటి ఆశీర్వాదములను ఇక పొందుకుందురుగాక. ఆ గర్భంలో తెరవబడి మంచి గర్భఫలములను వారు పొందుకుందురుగాక. నీకు సాక్షులుగా బిడ్డలు ఆశీర్వదించబడును గాక. అయ్యా కోర్టు కేసులు, భూతగాదాలు, ఫ్యామిలీలో ప్రభా డిస్టర్బెన్సెస్ నాయన, విడాకుల గొడవలు తండ్రి ప్రతిదీ యేసు నామములో కొట్టివేయబడును గాక. శాంతి సమాధానం కుటుంబాల్లో నెలకొల్పబడును గాక. అయ్యా ఈ వాగ్దానాన్ని వీక్షిస్తున్న నీ బిడ్డలు బెడ్డెడైన వారిని జ్ఞాపకం చేసుకోనండి. వారు యేసు నామంలో ఆ రోగశయం ఎదురుండి ఇక లేపబడును గాక. సంపూర్ణ ఆరోగ్యం నడినెత్తి మొదలుకున్నది పాదం వరకు నేను అట్టి బిడ్డలందరికీ కలగజేయమని ప్రార్థిస్తున్నా. మీరు పొందిన దెబ్బల ద్వారా స్వస్థత ఉంది ప్రభా. ఇదిగో అట్టి స్వస్థత ఈ వాగ్దాన కార్యక్రమాన్ని వీక్షిస్తూ బెడ్డెడైన స్టేజ్లో ఉన్న బిడ్డలందరికీ క్రీస్తు యేసు నామంలో ఇప్పుడే కలుగును గాక. వారు సంపూర్ణ ఆరోగ్యవంతులుగా స్వస్థత పొంది నీ కొరకు సాక్షులుగా వాడబడును గాక. అటు కృపను ప్రభా వాగ్దాన కార్యక్రమాన్ని వీక్షిస్తున్న బిడ్డలందరి కుటుంబాలకు దయచేయండి. ఏ కుటుంబంలో ఏ డిస్టర్బెన్సెస్తో ప్రభా, ఏ ఇష్యూస్ నైనా ప్రతి దాని నుండి వారికి విడుదల దయచేయండి. వారి సమస్యలన్నిటికీ పరిష్కారం అనుగ్రహించి ఆనంద తైలాభిషేకముతో వారిని అభిషేకించి వారిని హెచ్చుగా ఆశీర్వదించమని ప్రార్థిస్తూ ఈ ఉదయకాలం బర్త్డే, మ్యారేజ్, యానివర్సరీ సెలబ్రేట్ చేసుకుంటున్న బిడ్డలందరి జీవితాల్లోనూ ఇదిగో ప్రభా ఈ నూతన సంవత్సరం దయాకిరీటం వారికి ధరింప చేసినందుకు వందనాలు. ఈ నూతన సంవత్సరం ఇంకనూ మాధుర్యమైనదిగాను దీవెనకరంగాను వారి జీవితాల్లో ఉండునుగాక. ఈ వాగ్దానమును కూడా వారి జీవితంలో నెరవేర్చి ఆశీర్వదించమని యేసు నామంలో ప్రార్థించి పొంది ఉంటున్నాం తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్. దేవుని బిడ్డలారా, మరొకసారి వాగ్దానాన్ని వీక్షించండి. పాస్టర్ టి రాజు అనే ఛానల్ మీలో ఎవరైనా ఇంకనూ సబ్స్క్రైబ్ చేయని వారు ఉన్నట్లయితే
మరి ఇప్పుడే మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయండి, ఆల్లో ఉంచండి. రెగ్యులర్గా నోటిఫికేషన్స్ వస్తూ ఉంటాయి. ప్రతి వాగ్దానాన్ని లైక్ చేయండి, అనేకులకి షేర్ చేయండి. తద్వారా దేవుడు మిమ్మల్ని ఇంకా దీవిస్తాడు, ఆశీర్వదిస్తాడు. మీ అందరి నిమిత్తం మేము ప్రార్థిస్తున్నాం. దేవుని కృప మీకు, మీ కుటుంబాలకు నిత్యం తోడై ఉండును గాక. గాడ్ బ్లెస్ యూ. ప్రైజ్ ద లార్డ్.